గోపిక నేను, వల్లపు దీపికను నేను. అగరు వాసనల చిగురు వీక్షణల మల్లె పూసరుల మరుల దొంతరల పడకటింటిలో పడుచు వారికై వేసిన దానను. అభిసారికను వయసు వనశారికను, ప్రియా సమాగమ సంకేత స్థల వసంత మాలికను. పెట్టు చేయను గుట్టు దాచను పట్టుదలకు పోను, తనంత తానే వరించి వచ్చే వలపుల బాలికను. చెప్పు చేతలను తప్పిపోని చెలికానికి నే దొరసానిని, చెంగు పట్టుకొని తిరిగే మగనికి మరుల చెరసాలని. నేనే ప్రోషిత భర్తృకను, నేనొక వియోగ గీతికను. పతిలాలనకి మధులాలసకి దూరమైన చలి కోరికను. వాకిట నిలబడి కన్నుల స్థిరపడి విరహపు చెరపడి వేగిన దానను. అతి దీనను పతిహీనను, అతి దీనను పతిహీనను. ఖండితను మదనాగ్ని మండితను పతి చేత వంచితను ప్రణయానికి అంకితను. పరదార గమనాథ పరుడైన పతిగాంచి స్మరదాహ భగవంత ఈర్ష్యవకవంత. నవనాడులను పొంగి నన్ను కృంగిల్చగా లేని ఓదార్పుకై లేతనే తూర్పునై ఎగసి పడు తొలి వయసును ఉసగొట్టు చిరు సొగసును. కలహంతరితను కానేలా విరహానికి చింతిల నేల, సఖుని నిందించనేలా సుఖము కోలుకోనేలా. గారాబు చెక్కిళ్ళు కన్నీటి వడగళ్ళ తడిలోన వడగట్టనేలా. విప్రలబ్ధనై పోతినే విభుడు రాడాయనే. విన్నాడో వినలేదో విన్నా దయరాలేదో. ఏకాంతపు సాయంత్రపు సంకెలగా పరిణమిల్చే ఇంత సొగసు నాథుడు చెంతలేక పరిహసించే. నేనొక విరహోత్కంఠిత, నామది మదన పరాజిత. ఊపిరితో కబురు చేసి చూపులతో ఎదురు చూసి కలలతోటి నిదురగా